කාලේසු අත්‍රා ගච්ඡන්තු දේවතා සද්දම්මා මුනි රාජ්‍යස්ස සුනන්තු සග්ග මොක්ඛදං. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. 有悲有無說。今日起我欲講一个十二因緣的經，差不多七八个禮拜才會了。Yeah. 啊，on my road, can. Alright, alright. 這个十二因緣的經，實在是對佛經真正大大的最重的經。人眾生無論講是人、禽獸、鬼，還是講尪公神明，攏總帶佇這十二因緣佇翻來佮翻去，看無路通跳出來。所以這个佛，這个啊，對咱的有訓練的佛理是真正大大的、要大大的對象。2500幾年前的針聲，這个太子悉達多太子來出世，出世了後，伊爸叫這強人來看命，看這个囝別日好咧。特別毋使看命，本咱欲明白啊！伊來出世的時啊，師父真正濟各樣物件出現予看，伊本是知講這个囝別日是好，所以叫這強人來來來啥看者命，啥這這強人就來真正濟講啊，哎喲，這个王喂，這个囡仔是特別是寶來，別日若是來，伊若是做王，伊是做這个轉法輪心王，叫 Universal Monarch。特別我人看這个囡仔別日會出家做和尚，若是伊出家做和尚，伊是欲來成 Sammasambuddha。了，伊這个須陀洹王伊阿爸就想講：哇，我的囝若是做全世界做王哦，這个較好啊，來做和尚，了來做咧較毋好啦。做佛按呢，伊本無啥物明白，啥物是佛，伊講較毋好。所以用這个快樂的路來成騙伊囝，予伊囝蹛佇城內去三間的這个大這个王宮，予伊去，予伊去誠蹛。一間就是講熱天的時去蹛彼邊，冷天的時蹛佇閣一間，了若是講落雨天，閣著去別間。逐逐間這个三間閣花園，特別的花園，特別的花叢，內面所請的人蹛佇王宮的內面，敢了是緣投緣投，媠媠青年青年，攏總少年少年。所以這个物件逐逐項食本真正特別。三擺尾來予伊交阮一个某，16歲交阮一个某，本特別好，特別媠，攏總。若是做女佮我，若是有按呢款啊，就最想愛來出家哦。逐逐項有錢銀，有蝦米有，買蝦米發講一聲，我買這个爾，媠媠十人啊，攑這个物件予你出來愈緊，穿的物件佮了攏總本特別，了特別按呢好的物件佇城伊。無予伊看著病痛，無予伊看著老人，無予伊看著有人死，看著攏總是攏總所對六根是真正快樂的物件。按呢，因為伊自己去出佇城外去看著老人、破病人、人死，伊目睭才知，原來來出世是來擔苦，伊看著這个來出世的苦，正人逐逐人生老病死袂走的，and 這个就是講，伊看著真正 reality of existence，實在人來出世是欲來擔苦，真正濟人講，咱來出世是欲來大痛。咱逐逐日去佇大陸本，咱逐會看著老人，咱欲看著破病人，你人欲去老君厝看著破病人，你人欲去老人間看著這老人按怎樣，你欲看著人死，逐逐會出山，人啼啼哭哭。這个物件，咱逐逐日看，按怎咱的心袂就袂講啊，感覺著蝦米？咱看了正正，按怎這个人看著這个物件，伊會恬無恬看？哎呀，是苦的物件。欸，每一擺咯，我本會按呢無？一擺咯講，你本會，我的某本會按呢？哎呀，我按呢慘，我就所以看著伊拍算欲來走。咱逐逐日看著，一日看著真正濟斗，年頭看到年尾，逐逐過看，阮心袂震動，袂按怎，正了，麻了，這就是講咱無提起來想，咱若是會曉提起來想，咱會看。我愛你人若是會有閒的點聲，招幾个朋友去看老人間，抑是去這个老醫生館 cancer 間去看。有的人看生 cancer 佇喙，伊个喙看無著喙，看著一个大大的暗空按呢啊！按呢食物件佇用手鏈佇落，按呢佇倒落去。咱看真正濟，彼 cancer 物件啊未到就臭味。這个物件是真正好物件，咱若是有閒的點聲，禮拜日無做蝦米，較贏過去看戲。去看戲，咱是講予這个世間的物件袂去，這魔袂去。但是你若是去看這真實的物件，是真正好。按呢咱無看，咱戇戇戇戇大，戇戇老，戇戇死，戇戇去到攏毋知半項。像甲咱一人的雞鴨，鴨鴨鴨鴨，你咬我，我咬你，你痛，你閣弄著我，痛你，毋知講行慢仔久，欲去佇人的咧按摩棍，欲人欲搓毛了，你欲刀咧，閣講講你欲舊了。佢知咱是上甲攏總像甲這个雞鴨在佇人按呢。點聲到就欲離開世間了，就欲苦就欲來了。閣叫哥哥哥哥，我的師父來，這个是我的師父，我的個是我的，我的飯你來捅，啥物事你來食，捅予你，你相拍，你相咬，像個豬按呢，會曉食，有鐳廚師揣好的食食，早起食較暗，入入出厝開窗櫥，嘛咧閣落者，嘛咧閣落者，廚師漸漸欲食，廚師欲看戲。廚師欲跋酒，廚師欲攏總欲快樂，是六根的快樂。這个就是講啊，咱追個摩哈愚痴，你看你十二個因緣頭一个，就是叫做 avijja，avijja 咱唐人話講愚痴，無明白，無明悔，咱想按呢樣，愚痴真正濟。and 這个愚痴是真正慘的愚痴，頭先我才貼來講，算起來有的真正濟人講，欸，命短短爾，會會強先強，聽老了袂強，這个就是講愚痴在佇做伊按呢，佇大強。算起來，咱蹛佇世間，上第一大菜去。蹛到80歲、90歲，真正久，逐逐人講哦，八九十年夠額，特別貧甲 samsara 苦海，是真正一秒鐘都無。咱來批評看，今日若是講蘇萬諾食到80歲，聽到這個尪公蹛佇咧第二眼天公大的地頂，的天頂，無夠一日一暝，19點鐘連12分鐘啊！叫我邊沙下問，我順氣好好，我佇講經的時，我順氣予人聽看。若是講聽到一個尪公蹛佇都市大下問，當這個咱的這悉達多太子的媽去出世的所在，是1點鐘連2個字爾爾，80歲，所以80年，這一點鐘較緊爾爾。若是講會吞論這個1點鐘連2個字，當淡薄講人禮罵咱啊，批爛咱，七個角，毋使去起生地，看啥物物件人佇成咯，毋使去貪。一點鐘較緊爾，我的土的過這一點鐘，我欲出世，蹛佇遐邊個這水千 million 年，咱若是去出世天公的所在，36千 million 年，三十三十啊，36 million，36 million 年，所以想看，會吞論吞論，貪嗔痴這三毒，你人舊時捌聽我講，這三毒，佇害死咱，今日世界亂，你看佗落佗落相咬落相拍相刣，攏總對佇佗落貪嗔痴，免拍槍，對佗落原因是啥物事？貪嗔痴，翁某咬落啥物事？貪嗔痴，做生意人佇大禮罵，啥物事？貪嗔痴，所以你看，攏總是對這貪嗔痴。今日你看這個十字眼，你看會假彼個割掉這個貪嗔痴。啥物事？這個悉達多太子脫離個家庭，按呢爽逐項糟糕。毋是共伊戇，袂曉做理，袂曉去講強，伊真正𠢕的人。and 伊毋是講真正𠢕呢，伊真正吉善。伊講逐逐人追佮這個師父，這個六根的享受，sense object，連連欲追追追，袂曉看，揣這個路來，毋使來生老病死，愛脫離這六道輪迴。你看著攏總人追無看無啊，無愛想愛走，所以看六年，伊去佇這個啊，啥物去伊出家為入巴，去拼修的苦行，過了六年後，伊成就覺悟，伊趁 fully enlightened，逐逐項伊知個了，and 伊頭時間看著的時，伊才知哦，攏總是蹛佇這十二因緣，佇歡喜來佮歡喜去，無一個人看有路通欲跳出去。因為佛教的點聲，伊也未成覺悟的時，是叫做無 sasana 的點聲。無 sasana 的點聲，就是講啊，師父佇黑暗，欲跳出這六道輪迴，是 Buddha 的 sasana 才有，才會使人會通跳出。無 Buddha 的 sasana，有時有人會跳出，特別彼個人跳出的，就是叫做筆濟佛。筆濟佛，伊本是欲對這個路，欲看著這個十二個因緣，看了後，伊人無愈才通跳出苦海。特別筆濟佛，聽甲咱的 Sammasambuddha 無相，筆濟佛伊人成道了後，伊人家己脫離這個六道輪迴，伊人入涅槃，伊艱苦救人，因為這個。算起來，這六道輪迴，這個欲跳出的，是這十二因緣，十二因緣是真正艱苦來拆白講。美人本是啥講啊？咬喙齒緊來拆，明明予人看，看了予人若是有福氣來對，看是真正要緊的時間來對。逐逐人蹛佇這個十二因緣，佇歡喜來佮歡喜去，相佮咱。坐佇一個火車，直直駛2箍2箍2箍，袂曉落車。上甲咱這邊毋使講，莫批評別位，咱隨便啊。像講我這邊人，我摩托車袂曉恬恬行，這邊去 Sungai Nibong，了 Bayan Baru，第三個 Bayan Lepas，Teluk Kembar，Bunting，Balik Pulau，Pantai Aceh，Sungai Pinang，Teluk Bahang。Batu Ferringhi、Tanjung Ngah、Tanjung Tokong，閣翻倒轉來，閣直直行，閣直直駛，直直駛，實在上個這，世間按呢久，你知偌久啊？三擺生老病死，生老病死，生老病死。會記無聽下句話講，咱浸掉佇這個六道輪迴，生老病死。逐逐過咱來出世，擔著淡薄苦，有時囝做咱激心咱吼，有時有當時咱真正愛的人脫離世間，像講咱的老母，咱吼，抑是講咱的查埔人啊，查查某人有失落，咱吼。這個吼爾爾跳起這個目油，Buddha 講較濟過全世界的水，毋通去批評別位。你看一個孫仔囡仔一個工囝爾爾細細爾，哎喲，我目油較濟過這個工囝，咱本會驚了。特別 Buddha 無講這個孫仔囡仔的工囝，伊講全世界的水。閣一道佛講，你知無？咱來生老病死，有當時咱予人掠去斬頭，這個血冒出來佇咱頷頸，本是較濟過這個全世界的水。所以你看這個物件，你知哎呀，無𠢕緊。所以若是隨隨會曉聽這個物件，他們對象做好，目的做好是啥物？欲來跳出這個苦海，毋通來浸掉啊！啊，我流熱，我流熱。所以這個十二個因緣的加持，佛就講啊，對真正大，咱對咱欲脫離這個六道輪迴，是真正大大的對象。伊這邊特別講啊，一項牽一項，一項牽一項，你牽我，我牽你，你牽我，我牽你，這個嘛，三擺尾來啊，人看無路，拍死角，外面拍死角，內面拍死角。像一個翁講問 Buddha 講，entangle within，entangle without，how to disentangle this entanglement？半暝一個翁講，針無針來問佛，拍死角，內面拍死角，外面按怎欲透這個拍死角？啊，then Buddha 才應欲透這個拍死角是三項，無啊戒定慧啊，這個你看佇這邊，捌捌日來我特別講過了。所以，他那咱欲知按怎樣欲脫離這個，莫來有這個生老病死。頭一項，咱就欲要緊，欲知看，這個我是啥物物件來？無人明白，按呢無人管。逐逐人講，前面是我，這個身軀是我，這個感覺是我。特別這個攏總毋對，啥物事毋對？咱的愚癡做咱扛起壓緊。你講啊，就完咯。你講我的身軀毋是我，你看現在我的身軀，我欲叫我的頭手壓起壓落，啊，白頭殼，啊了伊做是我，我會 control，我會控制伊，按怎講毋是我？特別你人坐先聽，實在我這個十二個人，我我的目的是欲有哪教坐禪，按怎觀，按怎看，按怎觀，按怎看。你看到尾來，你看攏總是名色，名是啥物？mind，色是啥物啊？身軀。講起來就是這個心，佮這個物質，mind and matter。and then 你人會曉觀，你人會曉看，對我人去教的咯。你會看著這個心，萬一閣浮起這個心，噗無了。了這個物質本是上這身軀，噗浮起這個無無了，生老啊生死生死生死，你會看著這個物件，到你看著這個物件，你是看著無常。哎，你觀好好看，伊萬一閣伊搬交伊佮你，萬一閣伊做，直直直直來，直直慢，直直搖，直直搖，萬一閣直直錯，萬一閣伊做你喘，萬一閣伊做你無喘，萬一閣做你講愛睏。毋是你的主角，伊的主角，說明你慢慢你看無我，這個就是看無常無我。按呢你看有當時按怎按呢喘，我都無做看，按怎佇啥開始喘喘啊，接袂著，按你看這個就是苦。所以你漸漸按呢去觀，你看無常苦無我，無夠嘅，你直直看，直直看，逐逐項無常苦無我，感覺起來無常苦無我，上久你看無常苦無我，他等你看著想來，思想來，欸，我都無想，按怎欲漸漸欲來？毋是你的思覺，伊家己的思覺，伊家己欲來，毋是你的思覺，就是講，真正就講我想著這个物件，毋是你想著，伊家己浮起來，這个就是看著無我。這無常苦無我，無常苦無我，一日你的巴羅蜜，你的波波羅蜜90%，噗，你明白啥物是涅槃，佮你談著按呢一道爾爾，哦，一個羅漢了，無上人了，也是佇刀下你講，你講我聽，佛無影的，若是你無講，我欲舉刀刣你，這个人伊甘願予你舉刀刣，因為這个心佛法真未有了，無得講。所以今日你看這個後班，這个班的位啊，頭一個我係阿彌遮愚痴，你人毋通誤會，想講逐逐項初初的這個原因就是愚痴，愚痴無明白，毋是講是頭一個原因。It is not the first cause。啊，你這個一圓箍佇翻來翻去，若是啥講我淡仔有咧十二个卜干聲，我淡仔念的，你翻到幾百千萬年到了，三擺問去啊，到了一個我的 starting point，到了我去初初我 start 的時，到了一搭去看袂著了，因為咱來出世太久了。初初是我攏對佇佗落來揣袂著了，初初你人對佇佗落來，Buddha 講毋通去揣這个物件。再講現時我來出世，出世了我所做的物件有這个因果了，有這个因果就因果啦，有因果啦就欲出世，這个咱就欲知，按怎欲脫離這來出世，按怎欲來脫離這个生老病死，毋通來出世，毋通來出世，就是講按怎樣，趁著涅槃啊！趁著涅槃啊，無來出世，無來出世就無老、無病、無死。所以咱明白頭一項欲明白一項，這个愚痴抑是無明火，毋是頭一个原因。袂使講啊，初初我的心真正清澈，了尾來我的心直直垃圾，舊時講欲欲啊幾百千萬年的時，我是一個眾生，我的心清澈，真正完全真正清澈。尾來塗粉直直生，直直生，了直直崁這个心。我捌聽和尚念講按呢款的經，若是按呢樣寫字無啥物對，因為 Buddha 講，到那心清澈，那意思是講表，慢慢伊會閣去調三百。Buddha 講，人若是心清澈，就是像咧烏葉噴著垃圾水，噗加流咯。像伊叫 lotus leaf，咧蓮花的葉，你舉水淋啊，噗伊加流咯，垃圾水本袂掉。所以毋通講初初我的心清澈，尾來變垃圾。較早的時，若是猶未去頭一个毋知倒落一个眾生去噴著我的心垃圾，了尾來啥物垃圾有了直直大直直大，看到我的規个心，予這个愚痴垃圾崁去。這个按呢袂使講。There was a time when 我的心是九日完全，尾來變垃圾。若是九日完全，就是未變垃圾，就是愛這个按呢，你明白這个物件。你看啊，這樣子科學本有證明講啊，毋通去揣，啥物事初初對佇佗落這个物件來。你看科學伊講啊，欲揣講頭一个原因是怎樣講？先試看這个原子佇這邊，按怎欲開這个原子？伊翁無講這粒原子是對佇佗落發起來，了彼隻原子對佗落發，你揣甲了，揣袂著這个物件。科學本講，毋使講這个按呢十二項，佗落一項頭先，我予你人一項人去猜看，這个雞出來頭先，抑是卵出來頭先，你人想看？想好看，我知有的人講雞頭先，但欲雞來，這個雞佗落來就來，你無卵佗落有雞啊？就看人我按呢，我毋著講卵，一卵出來，這個卵佗落來啊，無雞佗落有卵啊？所以這兩項你人們猜袂出，毋通講這个十二項。所以咱這邊看，Buddha 講的話，inconceivable is the beginning and inconceivable will be the end。初初揣袂著了，結尾本揣袂著，若是講汝人有這个兩項，若是絕對這邊這个兩項直直無，伊結尾看會著。這个兩項是啥物啊？愚癡佮愛，愚癡佮愛，愚癡是做大過殺咧愛，你去鬧完啦，你去鬧完，你去鬧完。所以這兩項就 Buddha 講，若是這兩項有佇佇咱的心，咱佇高高天這 samsara，生老病死，生老病死袂走。這個十二因緣啊，毋是講一个尪公啊發起來做起來的，毋是。真實是啥物物件？真實是 nature's law，自然的律法。有佛無佛，這个律法都有。這个律法啊，像甲按呢，你看啥？上回我佇佮頭頭伊的厝講，你舉一粒無仔釘佇壁，出力釘，伊拍出轉出力，輕輕釘，伊拍出轉輕輕。這粒無仔釘去佇壁，是你本心，你家己的力釘去。這最做咧無仔倒轉來，毋是你做咧無仔倒轉來。這最毋是你做，真正是我做，我無蹛佇壁天台，你拍我，我用你倒轉，我無食飽呢用。這个攏總是對佇倒落 nature's law，你釘出來，伊拍倒轉出來；你釘輕輕，放倒轉輕輕。這个就是原因是你做出來的行動，拍倒轉是果，因佮果，拍去的是因，拍倒轉來是果。就來看按呢樣物件，你若是明白按呢，你的心正見有了，正見 right belief。了，這个 Buddha 伊是坐坐禪六年苦後，六年受這苦行，尾來頭尾日伊欲成道，伊本是觀這个十二個因緣，觀到尾來看著伊，像講伊結果是蝦米來？佛教說就看著這十二因緣啊，噗！伊談著伊 sammasambuddha 佛，伊談 enlighten，伊覺悟。所以這十二因緣是真對象。你若是這个後班你看，一兩三四五，你這算啊？你若按呢照行，你看著攏總是苦佇這邊。因為蝦米事苦？你看好人袂曉，揣無路欲按怎跳出。我別日陣我一格一格切白講的時，你人捌講哦，原來這个苦佇佗落位，真正免人聽看尾來，哦，原來這苦佇佗落啊，這个對這个感覺佮這个愛的所在結界，我畫一條痕，佇遐邊人就欲苦了。了這个啊，十二個，這个十二因，Buddha 伊蹛佇菩提樹跤看著，就看著了後，伊是揣著個，實在古時的 Buddha 本是看著這个物件，伊講教人教人了人真正是隨袂曉隨攏總佮了成羅漢羅漢跳出苦海，了過了後，伊 sasana 失敗，這 sasana 失敗，佛經攏總無了，就佛經攏總無諸佛黑暗，所以叫做無 sasana 點聲，無一個人通跳出，有無是 pacceka Buddha 通跳出呢？了，咱的 Gotama Buddha 尾來去受苦行，過去揣著雙雙這个八德，這个 paticcasamuppada 十二因緣，伊揣著，他那一直直直講經予人家，這一直講經予這和尚，他那這和尚本就教這攏總的事，攏總對這道原因是 Gotama Buddha 揣著，了叫我人啊教教人，較免予人跳出苦海，但是過了無偌久，諸佛欲失敗，若失敗了後，佛教的點聲人慢慢愛袂記，現時汝人就看著了，他那人講艱苦啦，閣著欲布施，閣著欲受戒，閣著欲坐禪，免啦！這個較若無論的，真正濟較若 guarantee 去天頂的。特別這個物件攏總是寫見直直入了，福建人賣足金，若是講啊，這化學金直直來直直濟，足金本無人愛買，因為啥物事？足金啊，正正的金真正貴，閣人愛拍搶，啊，穿這個假金，逐人看。哦，是所謂金當當，規身都金當當，細字啊，逐個人拍搶，叫你吞落去咧，十咧，啊啊，毋通毋通只看穿本啊！但是我說完咯，叫人穿假較好啊，毋通毋通穿這物件。所以你看，後底伊講經頭一過講經五個比丘聽，五個比丘聽，一個比丘啊，大南險邊一個比丘。聽幾句 Buddha 講啊，噗一彈一個羅漢。我真正來咯，閣一個查某，伊無聽經，聽翁公講話呢，噗一彈一個羅漢。這這這也是也是暗，我捌看過咁一個一個新亞利賽，我搖我站去去布施頭一頓，這個就是這個人啊，你對伊款像按呢，頭一個伊逐個愛布施布施，反正若是不這啊，到了這個。這 Sammasambuddha 來，無聽到伊的福氣本是啥物咧？頭一個欲來成功的，所以這個五個比丘來聽經，了 Buddha 佇教，這阿走子猶未趁，猶未趁，但是伊佇對了，伊佇行兩三日了，兩三日伊佇對，所以佇行佇步佇頂到捌佇步間的點鐘，伊真正莊嚴，目睭無看去，無看人，按呢咱有哪行一步一步，伊會關心直直關。咱的 Sariputta，Sariputta 伊有走的時是對別個教，伊毋知，特別看這個人行無相，所以看伊行真正莊嚴，目睭無看來看去，所以問啊法師啊，就追落先生，我看你真正莊嚴。了伊的這個阿走子，五個比丘的在內，伊是一個在內，伊伊伊答覆伊。Ye dhamma hetuppabhava tesaṃ hetuṃ tathāgato āha tesaṃ sayo nirodho evaṃ vādī mahāsamano。我的先生教，攏總發起來，攏總所有的物件是對因果，and 這個因果，我的先生特別講。攏總的物件無去了，後滅本是對因果。Everything arises because of karma. That karma, my master has explained. Everything ceases through karma also. And that cessation karma, my teacher also has explained. top 伊談一個羅漢，按呢快，啥物事按呢快？按怎我聽經坐禪歲月這歲年，我無趁半項。伊人會功德發達，特別今日個人會曉直直做，是真正好。後過路人聽啊，所以落來，伊看著覺悟了後，一禮拜伊蹛佇這菩提樹跤，歡喜。哈，談了談了，覺悟，fully enlightened。一禮拜伊無食水，無食飯，伊講啊快樂，講伊跳出 samsara 了，無來生老病死了。了第二禮拜頭一暝暗暝逐逐暝伊觀，頭頭一更伊觀，這個 paticcasamuppada 照行，一兩三四五。對佇倒落，一看，哦，這個佇行十字個 round 一個 round 一個 round，一看，第二更一關，來芳倒轉看，芳倒轉看了過關，一看著，哦，芳倒轉是滅活斷這個生老病死，啊，咱第三更，萬一久伊行照行，萬一久倒轉，照行行倒轉，按呢一關，所以觀你看著，哦，原來攏總是有原因結果，原因結果。因為有這个物件浮起了，這个才發生。因為這个發生，彼个拖咧發生。像剛才我批評予人聽，因為落雨，塗跤骨，因為塗跤骨，所以喏老人跤無鬥踏，踏著咧碰跋倒。所以喏跋倒對佇倒落來，倒頭頂，對塗跤骨，塗跤骨是啥物事？對落雨，天公落雨哈。所以按呢看，哦，一項牽一項，一項牽一項，按呢看著12項，一个牽咧，一个牽咧，伊袂跳的，伊袂使講啊，像講你這邊欲去，了你啊跳，像講我頭仔欲過，我欲這邊欲去，Sungai Nibong 欲欲踅一个人，你就欲過 Sungai Nibong 了，就欲過過第二項，你欲叫 Bayan Baru，你袂使講 Sungai Nibong 了跳去 Bayan Lepas 袂，你就欲過 Bandar Baru，伊看一項，牽一項，一項牽一項，看明明，等伊才講。比丘，你知無？啊呀，來出世是苦，按怎苦？伊講，因為愚癡，因為無明白，咱所做的物件有因果力。這个因果力拖咱去出世，出世的精神有了，這出世的精神有了，相顧佮心有了。咱一个心佮一个相顧出現了，因為相顧佮一个心出現，啊，相顧來有目睭，有耳仔，有鼻孔，有舌，有相顧，有這个手會摸著，會感覺著，這个叫做六根。六根有了，六根欲揣物件，目睭你想欲趁目睭你大點點，目睭點點看啊，愛看了咯，愛揣物件咯，這目睭啊。你毋是你看，像腹肚搖搖落幾啊？這目睭點點欲揣好的物件欲看，鼻孔點點欲味好的物件，人使看。我舉一个布縛咧目睭，一禮拜袂使看物件，艱苦艱苦，啥物事艱苦？我的目睭慣勢欲看物件，就這六根就是愛 contact，愛觸，愛揣物件，愛觸。有 contact 目睭 contact 著物件，感覺起了，講起來是欲揣快樂的物件，目睭愛看媠媠的物件，若是少年的是愛看少年查某，你比如講老查某看啦，啊，毋是欲看少年的查某，看老的無爽咧，伊欲食，伊欲揣好好的咧，伊講好好的才欲看咧，所以伊愛看媠媠的物件，就看了無要緊，看了伊會感覺起啊，爽就過啦，感覺起了，感覺起了愛咯，喂。啊！咧對看伊去大大陸，我會對看。哦，我知對了無要緊，這就是對這大陸對愛了，愛了無要緊，愛了愛處心了，處心按怎？啊，我知蹛這邊了，逐逐下晡來佇這邊摩托車，交我這間厝，再看，了咧查某看著出來啊，你莫淡薄，這个行動出了，行動出是按呢子來來來，啊，了未感應有了。愛生物件了，你按呢漸漸去見高高錢，佮你查某生物件了，你查某本無聽著約會本有啊，伊本你目都對好勢了，參未感應了，你就變啥物？你毋是查埔囡仔了，你欲後面了，欲做爸爸了，爸爸了欲變啥物？欲變老人了，老人欲變啥物？欲老毛了，老毛欲變啥物？欲變死了，死了欲變啥物？毋知做餓鬼還是做地獄，我毋知。所以 continuous becoming，攏總對這倒落來，攏總是對這愚癡來，真正慘。And then，因為這因果力有了，你就來出世了。但來出世，你欲按怎脫離這个生老病死？袂了。所以 Buddha 看無路，真正無路。了 Buddha 就閣講，按怎欲切斷？按怎欲割斷？啊，Buddha 講。講這个頭一項愚癡毋通予伊起，啊，真正會愚癡毋通予伊起，聽講講真正會。愚癡若是無，因果力無。人若是無愚癡，伊講攑物件、攑塔拍物件，本咯，伊無拍，伊無啥。伊若是講伊換摩托卡，伊若掠著物件，是交工去弄著物件，無因果，因為伊無愚癡。伊若是講啊，今日伊恬無恬伊去拍你，伊無愚癡，伊無愚癡，伊無因果力，因為伊的心清氣，所以無愚癡就無因果力，無因果力就無來出世的精神，無出世的精神，無這個相顧佮這個心，無這個相顧呢佮心，就無這個目睭鼻孔喙耳啊，這六根，無六根，無觸著，無觸著，無感覺，無感覺，無愛，無愛，就是講無痴心，無痴心，就是無因果力，無因果力，無來出世了，無來出世了，入團了。所以你看這個十二緣通多變，是。所以講起來十句總一句講，是啊，對這道路咱欲講，愛來 commit 消滅這個愚癡，消滅這愚癡，就是講愚癡若是無智慧入，這個講講伊無講啊，伊這個 one way traffic 啊，愚癡有智慧未入，智慧若入，愚癡走，所以這個咱的目的，逐逐人欲來遮消滅這個愚癡，特別咱來切白講，啥物叫做愚癡啊？這個戇戇，這個黑暗，這個戇呆，這個罪，逐逐人有的，毋通講咱在家人，一果羅漢、二果羅漢、三果羅漢的，是講叫做聽啊，叫做啊，一果、二果、三果羅漢的人的和尚，本是閣有愚癡個。是講伊人的愚癡較少了。了今日你看人去做惡，是愚癡真正濟。人做好，會曉布施，會曉修戒，會曉結善，閣是有愚癡。你人去這這修這個八正道，了我今日出家做和尚，愚癡閣有，特別較少。所以你看愚癡真正來路的物件。你會記故事，我一條講一條經三毒貪嗔癡，啥物事貪起來，因為愚癡，愚癡若是無無貪，啥物事生地起，愚癡，若是愚癡無生地無，因為記我講，愚癡是大果，殺你出大果若無，阿你走咯，毋敢，阿你毋敢做亂人走。所以今日咱的目的是欲消滅這個愚癡，才來跳出苦海。是無若是講按呢哦，咱來想看，啊，今日你看人會曉布施修戒結善，啥物事欲做按呢物件？因為伊欲來訓練，未來欲趁著智慧，這智慧是叫做結善的智慧，結善的智慧普及，完了愚癡才會走。所以你看，實在人布施修戒結善，是正正去做啥物？正正是欲切斷這個愚癡。特別你想看，今日你人來修戒，逐仔你看這個你咧罵人做布施、老熱啊，假若是做好，特別是我你講，按怎我做好了，我閣有愚癡，有愚癡，哎，你啥物事這個愚癡？我講聽你想好看。今日我的人啊，我請蘇萬哦，我請不貪財，我請這個我汝伊，我的人啊，人濟，因為愚癡，若是無愚癡，無看著我汝伊，攏總我攏總無了，所以真正艱苦趁。今日我欲消滅這個愚癡，我本身心有愚癡，我欲來去拍賭，欲去掠愚癡，欲來刣愚癡死，真正艱苦。這個上甲我欲去掠賊，叫這個賊來做工人，我去，我欲去拍賊，欲去掠賊，但落掠，你請賊掠賊，我來掠著，掠袂著，所以欲跳出苦海，會艱苦是對佇這邊。咱逐逐人有愚癡，閣欲來有愚癡之心，欲來去撈完這個愚癡，是真正艱苦做。就說 Buddha 講啊，無人導廊路袂堪掠著這個賊，按追追導廊咱， Sammasambuddha。佛，就算啦，欲看這个覺悟，就欲正正 sasana 有，無你才會看。所以咱看那是，實在逐逐人啊，請賊掠賊，所以我看有的人借錢做布施做好，尾來就看有一个少年家，啊，你真正𠢕𠢕布施，真正𠢕守戒，經過真正𠢕會講經的蝦米，尾來看著一个查某真正媠，了。伊共這查某講，我愛交緣咯。查某講會啦，你交緣我，特別你就入 Christian，我是 Catholic 來。這个是對佇佗落啊！伊去拍牛車，予牛車拖去了，拍倒了。所以這个嘛，車賊掠賊無無在無實在，今日人欲實在，正正欲對實在，對見一个先生直直教。這比人按呢本是對，直直對。他咱咱來查看，這个愚癡原因對這佗落發起來，咱欲知。若是講欲掠賊，咱欲知這个賊是絕對，吉人仔賊，是長人賊，抑是講少年家，抑是講無定著毋通是啥？是幾个賊，抑是無定著是幾个來掠牽苦掠，啊欲知，所以這个愚癡原因對佇佗落來，對這个五个阻礙，panca nivarana，Buddha 看。panca nivarana，你看你人毋是你看看，今日你人來做好守戒，是在阿咩啊來拍倒愚癡，特別亂看，一般時這个五項阻亂你人，五項啥物？頭一項六根的享受，哎呀，我呢漸漸腹肚枵的人，一日欲食四頓，人守戒話你12點11點都袂使，11點半都袂使食，袂使啦！我若是點食一頓，我艱苦。這个就是 sense object，sense object 是這个這个物件，喙愛食的物件，袂守戒。這就是講啊，這个漸漸鬥跤手愚癡，所以喙鬥跤手，有的耳仔講，欸，守戒了袂聽 music，我一日無 music 袂使。耳仔的，有的愛看，欸，我無看袂使，我無去 supermarket 行行，我袂使，我欲看 supermarket，我無買不落看看。按呢 supermarket 查某真正濟，物件真正濟，我愛看。And then 我身軀無動袂使，我無動我某袂使，我無這个袂使，所以這叫做六根的享受縛著。啊，這六根的享受是大南這个五項六根的享受一項是愚癡的原因來發起佇遐邊。第二項勝地，你看有的人佇做好，佇做好，坐禪，是完了就教伊坐禪，坐禪，坐了聽咧，是完了咪到時隔壁咧咧咧石架砰砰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 ，碎呢，這个石架，個會冚啊好，睇起來嘣落去會死。哦，勝地都去了，所以所以炸你，伊莫予你愚癡，莫莫走，伊這个五項佇做來。第三項啥物？分大金，你看有人坐禪，坐落來呢，哈氣頭先，啊！這按呢款物件你看，坐落去了，萬一過來哈氣頭先。第四項，我無哈氣，我真正活動，你看，特別坐落去，哎呀，他媽這个摩托車來阻攔我，我我新車軋咧，漸漸聲，一項聲一項聲，你叫做雜聲來都無停。哎呀，我走落去坐禪啊，這雜聲，所以也毋通去煞想啦，大點點。毋是你暑假，這个物件這五項，第五項疑心，是完咯，教對無？這邊本有和尚教，彼邊有和尚教，遐邊看教了真正緣啊！啊，這邊就教了疑心來了，有影 Buddha 有影按呢啦，啊是說完咯，四山恭敬的無聽著，所以這个疑心一點點來，這个物件，所以這个愚癡的原因對佇佗落，是這个五个阻礙，見啊 panca nivarana，按這 panca nivarana，這个五个阻礙原因對佇佗落發起來，Buddha 查看，哦，原來這个三三惡，毋是三毒，三毒是貪嗔癡，這三惡，啥物是叫做三惡？跤手愛幾粒幾粒愛開愛拍人，拳頭母真正大粒。第二項，跤手愛頭鐵；第三項，愛邪淫，這个是叫做這个上古做的。喙愛騙話，愛使抓弄處，愛講閒話，起身就愛亂禮罵人。And 第三項，心愛亂亂想，無影無跡去想，毋知去靠體無喏，無人入來，我物件會無，你家己 happy，毋就為來講人入來了人提，所以這心攏總咁了，所以這這叫做三惡，心口業惡業，這心口業惡業就是啦，伊這個，咱這有這個五個所在，這五個所在有了，馬路這這個愚痴來，了這個三惡對這道路發起來，無得個拆，你看伊拆真正明，對這道路。And 對啥物啊？目睭鼻孔這六根，伊無關顧，伊無控制，no restraint。無得講啊，看知就好，知講啊，這個 auntie 來哈，auntie 來哈，這個 auntie 的查某囝來，auntie 的查某囝來，知哈來這，tapi 看了無要緊，愛想 auntie 的查某囝媠咯，啊，攞伊笑是喙苦咯，無得無叫我按呢做，伊講知知。Tapi 人這個六根的控制無，無得講知就好，看就好，知了就知，tapi 知了閣欲直直想，直直想，愈想愈久，愈垃圾愈去啦，啊，都會媠哦。我講也未教完，伊本差不多啦，按呢啦，會啦，無影你有讀冊無？有啊，睇伊寫批淡薄好咯，來，一個收起來。所以這個物件攏總目睭無顧，鼻孔無顧。跤手無顧，這個六根未未曉控制，無得叫 indriya 生啊 saṃvaro，無顧這個五，這個這個六根。那這個六根啊，無未控制，對這都發起來，無得講，因為無 mindful，因為無講正念，愛觀看，再講看著看著看著，毋通講看著少年查某。差不多18歲，我阮22歲，差不多。你想，你毋是看，人講看就看，看了知知知，tapi 看了來想，欲火去了。所以這個物件 mindfulness 點，就 Buddha 就講 mindfulness asatta sampajana，觀無好勢。那這個正念無對這道路發起來，Buddha閣看著。哦，因為蝦米子？伊個這個關心無，伊個看人袂要緊，看了我直直看到毋知，你捌看有個人看不出看，那正落，你偷偷卡本摕來食，這，伊個關心無，伊個關心去看，關於這邊去食的點聲無關，所以落的物件是食無影無食的物件，嗯，所以這個就是講觀無。一講 Buddha 叫講 improper attention，伊無 attentive 佇遐邊，attentive 講啊，今日 auntie 來啊，auntie 坐，我的工課啥物，欲去捧茶啊，auntie 食啊啊啊阿娘都食啦，啊，毋通閣叫我阿娘食啦，就聽到阿娘聲，啊，這阿娘聲真正好聽，那三個字，知，按呢物件，了這個，這個叫做 improper attention。巴利話是叫啊 ayoniso manasikara，關心毋對，觀毋對，講啊，你查某囝媠，你無看伊喙媠啊，蝦米媠？Tapi 你看伊喙齒啊，皺甲了，開的時臭味甲袂講，但是出來半時開喙的時，阿羅臭龍喉嚨啊半死。會記我一個查某，我一個故事講個故事，阿羅真正媠。教阮入厝呢，阿羅臭頭毛味，我會記這故事哦。阿羅臭頭毛，啊，蝦米媠？你逐逐愛看啊，你買了，你叫人轉臭頭毛味，所以這個就是觀觀毋對啊。了這個第三觀，看著呢就講媠媠，但有一個人講，你十十你目睭真正媠，會叫阮你講，吶媠啊，我目睭吶，我的目睭去。摕出來的時看，當我媠，就是參起規個面落去，阿羅真正媠。喙齒你看，逐人講媠，若是有影媠啊，挽起來啦，嗱我袂分袂，嗱嗱教你啦，嗱你講我喙齒媠啦，予你這喙齒，嘿，喙齒阮舉來予我，你講我喙齒按呢媠毋是啊？你講你漸漸暑假，你看你笑的時，你喙齒按呢媠一個，啊，你我無看著你喙齒，我袂過日。那睇下我予你一個喙齒，一定彼個。所以這个就對，嗯，對佇倒落這个關心毋對，Buddha 講對相信無無信佛法證，因為佛法證 Buddha 教咯，看著知講看著，毋通抾起來想；聽著知講聽著，毋通抾起來想。生地起知講生地起，毋通抾起來想。按呢就是 Buddha 教的路對路，但是你無愛對，因為你無相信佛法證，所以這个 ayoniso manasikara 對佇倒落發起來，Buddha 講對啊啊啊，這 saddha 無，saddha 是信力無，無相信。這个無相信的心對佇倒落發起來，Buddha 你看跳明明對佇倒落啊，absence of faith。Hearing of not right dhamma，因為聽毋著經，真正濟人亂聽經，這邊聽彼邊聽，喂，是我攏講的無，毋使去聽啦。你對我會教，了舊時你做物件，我看下摸你頭殼，好了，無了，無事了，去了。但舊時你拍你爸母，還是你罵爸母，還是你還毒藥，予你過死袂過，袂嫁伙一人爾爾，無事了，無按呢款。所以就是講啊，Buddha 講，這个原因對佇倒落聽毋著經，攏總的經，Buddha 的經，說義毋通做，做落去袂走。咁若是做落去袂走，聽一個人講，死啊！我毋敢對 Buddhism 咯，我舊時做毋著了，我袂趁。啊，我若做毋著了，舊時我捌誅滅我阿嬤，啊，我阿嬤佇四川崩屎的時候，我開刀的時候，我誅滅伊。到這功德我講慘啊！別日我聽講，無聽這落地獄，也是我拍阿嬤，也真仔屬伊，我會落地獄。Buddha 無講逐逐項因果，Buddha 講是有影袂走，你做惡袂走了。特別你會叫我逐個講一个批評，這頭講鹽甜甜，這頭講鹽甜甜，這頭講鹽我下佇一碗羹的水，這頭講鹽我下佇水池，這一碗羹的水袂食了。鹹佮苦，就是講啊，這這个鹽就是做惡真正濟，彼个水是做好真正濟，好佮惡摻落去，彼个好本袂用。特別這頭種的鹽，我做本是相當濟惡，特別我下佇水池，水池的水真正濟，水池的水就是講意思做好真正濟，頭正去了。So the way to escape is 做好濟濟。所以你看見這若是怎樣，一个人伊做，伊講，哦，你若是做好濟濟，你惡無去了，無無，你毋是你看咧，一一一對這啊，水池的水啊，你去滾滾滾滾到尾來，趁著一頭中的鹽都對袂走的，這碗羹你阮去滾滾到的水焦，本是一頭中的鹽無走，但是個 dilution 無相了，彼个水閣會食，無人講。鹹正，所以 Buddha 教的路是按呢哦路，你人若是有做毋著，袂講無救，做好濟濟，that's why Buddha 講，always keep on doing good。你毋知有時你做惡就濟啊，所以這邊我 practice 講予聽。所以 Buddha 講啊，攏總對佇倒落，這愚癡對佇倒落，實在是對佇啊無聽著 Buddha Dhamma。無聽著如 Buddha Dhamma，按呢講，閣無來對，有的人趁聽，無趁對，所以到這邊差不多7點鐘，我後禮拜閣煞，我共這个8禮拜才會了。你人若是會𠢕，抾去這个八第第八日，你人老了，這个是經來攏總頭共尾拆真正免予你人看。這个一副夠了，彼个故事的疊疊傷濟，正百濟，莫正正咧講，這个你顧 practice。尾來我直直去，我直直教提線的路，按怎觀，按怎觀，按怎觀，啊！咱到這邊為止，你人會曉會曉來修戒。今日頭一个戒，我講一誠大大的 sadhu 共你人，特別我欲講，萬只去哪，萬只去加幾日，我共你人講啦，毋通講頭我來修，尾我來修，了我算做有頭有尾，有頭有尾無同有萬啊，有好，嘛就有頭有尾，了有身軀，嘛都真好，做好好。會記我講，離開世間無半項綴咱去，該綴咱去，你人修好好，percentage high percentage，死了，guarantee 天頂，guarantee 天頂，這個我 guarantee 毋是我蘇安諾四山講話，Buddha 講的話，你人曉做是機會。到你若是做好了啊，你修戒，你過咧戒逐逐日，你毋使驚五戒八戒，你過了。若是講驚不孝無叫你來阿媽會起來食飯啦，阿媽會起來洗面啦，毋使驚。這邊斷開了，向邊天頂了；這邊有擺你飯無擺你飯，你放彼個，你向邊天頂，你無食這个飯啊。所以今日你顧好好這个機會。真正大大的菜市，你人今日會曉來做好，了人抾這个啊個八日的經，人抾起來聽聽聽，激心的點聲聽這个經啊！你看後個禮拜我聽，按怎平平做布施，一人去天頂，一人就是做人。這邊我聽，有的人按怎懸佇天頂，有的人低天頂，這邊我聽白。這个叫做論藏經，我聽予人看，人看了人明白。了若是你明白，別日你人修戒，你人會怪，你人的戒本無相。你聽了你明白，你毋敢亂做，毋敢講。這个所在我欲蹛，逐逐日我的，我逐過是我的，蝦米我的，蝦米你的。And then 人信人欲來修戒，你若是講做蹛佇這邊30年佇修戒，你就欲做啥一个阿嬤，鬥跤手這个新人入來，啊，你一個人好，sadhu 啊，你你今日少年家會好來做好，搞搞，這个你大功德，你若是講我修甲你較較濟過你，我有了，按怎脫離這个世間？頭一項欲割這个我，所以這个物件誠好看，有理由。所以今日你人有修戒，有聽經。咱回向淡薄，這个功德，這个功德是真正大，你睇較大過布施哦，這个功德，包括出世聰明。